하늘을 나는 지카제카 그날 차피차피 숲속 진부강가는 여느 때보다 덥고 끈적끈적했어요. 나무 그늘 아래에서 악어들은 낮잠을 잤어요. 새들도 더위에 지쳐 잠잠했어요. 단지 강뚝을 따라 흐르는 물소리만 가만히 들려왔지요. 쿵! 갑작스런 흔들림에 모두들 잠에서 깨어났어요. 악어 한 마리가 다리 기둥에 와서 부딪힌 거예요. 빨간 조끼를 입은 괴상한 악어였어요. 아, 미안. 물속에서 자다가 강물에 실려 여기까지 떠내려온 모양이야. 나는 지카제카라고 해. 악어들은 지카제카를 재미있다는 듯 쳐다보았어요. 물속에서 잠자는 악어, 지카제카라고? 그냥 지카라고 불러도 되니? 가장 덩치 큰 악어가 말했어요. 어, 지카라고? 좋아! 지카제카가 대답했어요. 하루하루가 멋지게 흘러갔어요. 한 달이 훌쩍 지나갔지요. 지카제카는 행복했어요. 친구들이 지카제카를 무척 좋아했거든요. 머리 위로 솟은 더듬이, 잘 때 콧구멍으로 새어나오는 몽글몽글한 연기. 지카제카는 정말 희한하게 생긴 악어였어요. 어느 날, 지카제카는 친구들과 낚시를 하다가 재채기를 했어요. 너무나 요란한 재채기에 그만 지카제카의 입에서 불길이 뿜어져 나왔어요. 등에서 두 날개가 삐죽 솟아올랐고 그 바람에 빨간 조끼가 찢어지고 말았어요. 겁에 질린 악어들은 물속으로 풍덩풍덩 바삐 뛰어들었어요. 큰일인걸? 내 더듬이도 친구들한테는 이상해 보였을 텐데. 등에 솟은 날개며 불 뿜는 것까지 보았으니 이제 어쩌면 좋지? 지카제카는 걱정스러웠어요. 몇 시간 내내 지카제카는 배 위에 혼자 앉아 곰곰이 생각했어요. 왜 나한테만 이런 일이 일어나는 걸까? 친구들은 나타나지 않았어요. 지카제카는 숲을 떠나기로 마음먹었어요. 배를 타고 강을 따라갔지요. 해질 무렵 큰 강에 이르렀어요. 오후 내내 노를 져 지칠 대로 지친 지카제카는 모래사장에 배를 갖다 댔어요. 하지만 그 섬에 누가 살고 있을 거라고는 전혀 생각하지 못했어요. 좋은 밤이야 누군가 낮은 목소리로 말했어요. 지카제카는 깜짝 놀라 뒤돌아서다가 또 불을 내뿜고 말았어요. 아 미안 내가 왜 이러는지 모르겠어 당연하지 넌 용이니까 늙은 펠리컨이 말했어요. 몽이라고? 아니 용 말이야 많이 놀랐구나 늙은 펠리컨 페펠리칸이 말했어요. 음 요즘 놀랄 일이 무척 많았어. 난 내가 남들하고는 좀 다른 낙어라고만 생각했거든 정말 그렇게만 생각했어. 지카제카가 풀죽은 목소리로 말했어요. 남들하고 다른 재능은 하늘이 준 선물이야 그걸 잘 쓸 줄 아는 법을 배워야 해. 페펠리칸의 말에 지카제카는 곧장 연습에 들어갔어요. 마음대로 불을 내뿜고 하늘을 나는 연습 말이에요. 지카제카는 날마다 페펠리칸 앞에서 열심히 연습했어요. 지카제카는 이제 두 날개가 부끄럽지 않았어요. 하늘을 나는 연습을 하면서 두 날개가 멋있고 튼튼해졌거든요. 꽤 많은 시간이 흘러갔어요. 페펠리칸은 친구 지카제카가 자랑스러웠답니다. 어느 날 아침 페펠리칸이 지카제카를 꼭 껴안으며 말했어요. 이제 떠날 시간이야. 너의 친구들과 숲속 동물들에게 돌아가야지. 그들한텐 네가 필요해. 하늘에서 내려다보는 강은 아름다웠어요. 뭉개구름들이 숲의 그림자를 들이우고 있었어요. 저 아래 악어들이 낮잠을 즐기는 다리가 보였어요. 다리는 전혀 변한 게 없었어요. 나무들도 강도 모두 그대로였어요. 하지만 이상하게 너무 조용했어요. 친구들이 모두 떠나버렸나 봐. 지카제카는 숲속으로 한 발 한 발 걸어 들어갔어요. 하지만 아무도 만나지 못했어요. 그때 높다란 나무 위에서 겁먹은 목소리가 들려왔어요. 너 지카제카 맞지? 지카제카는 고개를 들었어요. 악어 친구들이 커다란 초록색 과일처럼 나뭇가지에 대롱대롱 매달려 있었어요. 이젠 나를 무서워하지 않아도 돼. 지카제카가 말했어요. 아니야. 지카제카 너 때문이 아니야. 오늘 아침에 있었던 일 때문이야. 무서워서? 너무 무서워서 모두들 나무 위로 기어 올라온 거야. 그런데 다시 내려갈 수가 없어서 그래. 악어들은 나뭇가지에 매달린 채 온몸이 뻣뻣하게 굳어 있었어요. 지카제카의 품에 안겨 땅으로 내려와서야 악어들은 자신감을 되찾았어요. 모두 한자리에 모이자 악어 친구들은 그동안 일어났던 일을 지카제카에게 말해주었어요. 오늘 아침 무시무시한 사냥꾼들이 왔었어. 미처 나무에 못 올라간 악어 늙은 악어 악이 악어 잠자던 악어들을 모조리 끌고 갔어. 지카제카는 숲속에서 가장 높은 나뭇가지를 향해 휙 날아올랐어요. 산 너머로 트럭 한 대가 먼지를 일으키며 달려가는 게 보였어요. 지카제카는 파닥파닥 힘찬 날갯짓으로 재빨리 트럭을 쫓아갔어요. 그러고는 숨을 함껏 들이마신 다음 두 사냥꾼을 향해 가장 멋진 불꽃을 내뿜었어요. 사냥꾼들은 트럭을 버리고 부랴부랴 달아났지요. 트럭을 타고 숲으로 돌아오면서 악어들은 노래를 부르고 춤을 추었어요. 트럭도 노래에 맞추어 이리저리 덜컹 거렸어요. 악어들의 집에서는 잔치가 벌어졌답니다. 아기 악어 어른 악어 늙은 악어 그리고 용 지카제카 까지 모두 한자리에 다시 모여 신나게 놀았어요. 행복한 악어들은 잠자는 것도 잊었어요. 모두 함께 해가 떠오르는 것을 바라보았어요. 오늘은 마음 푹 놓고 달콤한 잠에 빠질 수 있을 거예요. 네요.